안녕하세요. 책 읽는 담비입니다. 오랜만에 책을 읽게 되었어요. 어떤 책을 읽을까, 어떤 이야기를 할까 고민이 많이 되는 한 주였습니다. 이런저런 생각 끝에 이번에 읽어볼 책은 색가채 작가님의 만남은 지겹고 이별은 지쳤다입니다. 책 제목이 참 솔직해서 끌리는 책이에요. 지난 사랑이 힘들어 아직 사랑을 시작하지 못하는 분들, 다친 마음을 조금씩 열어주는 만남은 지겹고 이별은 지쳤다 책을 읽어보세요. 그럼 오늘도 들으면서 좋은 밤 되세요. 잘 자요. 의심한다는 건 사실 믿고 싶다는 것이다. 믿음이란 정말 중요한 감정이다. 관계의 밑거름이 되는 감정. 믿음이 바탕이 된 관계에서 어떤 근거들은 필요가 없어진다. 이미 이 사람에 대한 신뢰가 있기 때문에 굳이 상대방의 말을 의심하고 그 의심을 풀려 애쓸 필요가 없게 되는 거다. 우리는 모두 믿음이 바탕이 된 관계를 형성하고 믿는 사람들을 주변에 두고 있다고 생각하지만 실상은 그렇지 않다. 나와 가장 밀접한 관계에 있는 사람들마저 의심하는 게 바로 우리다. 이를테면 연인 관계에서 서로 인증을 요구하는 일이 그렇다. 외출 후 집에 돌아왔을 때면 그에 대한 인증을 요구한다든가, 친구들과 어울릴 때 그 자리에 이성이 없음을 인증한다든가, 가장 친밀하고 밀접한 관계라고 볼 수 있는 연인 사이에서도 상대방을 전적으로 신뢰하는 일이 이토록 어렵다. 친구, 가족 관계에서도 이처럼 믿지 못해 의심하는 일들은 많이 볼 수 있다. 우리는 생각보다 많은 의심 속에서 살고 있다. 처음부터 그랬던 건 아닐 것이다. 누구라도 한 번쯤은 누군가를 믿었고 배신당해 본 경험이 있다. 배신으로부터 온 아픔들은 다시 누군가를 믿는 것을 점점 어렵게 만든다. 하지만 역설적이게도 수많은 관계를 이어가며 그 속에서 의심을 계속해서 되풀이하는 건 더 어려운 일이다. 아팠던 기억 때문에 의심을 이어가고 있지만 우리는 결국 전적으로 믿을 수 있는 사람을 찾기 위해서 의심을 되풀이하는 것일지도 모르겠다. 그렇기에 나는 새로운 사람을 만났을 때 그 사람이 의심을 반복한다고 해서 그를 원망하지는 않는다. 오히려 그 의심을 반복하는 것이 무한할 만큼의 확신을 준다. 믿음은 강요한다고 생기는 마음이 아니라고 믿기 때문이다. 마음속에서 우러나올 때 진정으로 믿을 수 있다고 생각한다. 그리고 의심 끝에 자리 잡힌 믿음은 절대로 사라지지 않을 것이다.
함께 만들어간 믿음이니까. 믿고 싶어도 믿을 수 없었던 사람에게는 그토록 간절했던 믿음이니까. 너무 믿고 싶은데 의심부터 하고 보는 스스로가 너무 미울 수도 있어요. 그렇다고 자책할 필요는 없어요. 언젠가 그 의심마저 확신으로 바꿔줄 인연이 찾아오거든요. 의심한다는 건 사실 믿고 싶다는 것이다. 기쁠 때 약속하지 말자. 외로울 때 사랑하지 말자. 오랜 기간 동안 연애를 하지 않고 있다 보면 너무 외로운 나머지 아무라도 만나서 연애하고 싶은 순간이 찾아오기도 한다. 본래 연애란 사랑하는 사람을 만나 함께하는 과정이지만 연애라는 것 자체에 익숙해지다 보면 꼭 사랑하는 사람을 만나 연애를 한다기보다는 그저 누군가가 채우고 있던 옆자리가 비어있는 것이 너무 허전해 그 자리를 채우려고 연애를 하기도 된다. 물론 꼭 연애를 시작하고자 하는 동기가 사랑하는 사람을 만나고자 하는 것은 아닐 수 있다. 적당하게 누군가와 함께하며 외로움을 달래는 것, 꼭 누군가를 뜨겁게 사랑하며 자신을 불태우는 것이 아니라 기분 좋은 호감을 서로 주고받는 정도일 수도 있겠다. 그러니 외로움이 사무칠 때 그 외로움을 달래기 위해서 누군가를 만나는 것이 전혀 문제될 것은 없다. 하지만 외로움에 등 떠밀려 시작한 연애의 끝이 좋은 걸 본 적은 별로 없다. 외로움을 달래기 위함이 연애를 시작하기 위한 동기는 될 수 있겠지만 그 누구도 연애의 목적을 서로의 외로움을 달래주는 것 정도로는 생각하지 않는다. 사람마다 개개인의 차이는 분명 있겠지만 연애는 단순히 서로의 외로움을 달래주는 것이 아니라 거기서 더 나아가 서로의 인생을 공유하고 함께 성장하기도 하고 궁극적으로는 관계가 깊어짐에 따라 함께하는 미래를 고민하기도 하는 것이라고 생각한다. 그렇기에 단순하게 외로움을 달래기 위해 시작한 연애는 결국 연애 자체의 목적과 많이 어긋나게 되고 목적과 동기가 너무 서로 바라보는 길이 다르니 금방 이별을 맞이하게 된다. 순간의 외로움을 달랠 수 있을지는 모르겠지만 그만큼 가벼운 마음으로 시작한 연애이니 연애를 시작함으로써 가져야 하는 어떤 무게감, 책임감 같은 것들이 그저 부담으로만 다가오게 되고 결국 그것을 감당해내지 못하면 끝을 맞이하게 되는 것이다. 단순한 동기로 시작된 연애가 가지는 그 복잡함을 감당할 수는 없는 것이다. 그 과정에서 서로 상처 또한 받을 것이다. 사랑하기 위해 시작된 연애가 아니기 때문에 진심으로 상대방을 사랑하기도 어렵고 어쩌면 스스로를 더 외롭게 만들지도 모른다. 이 관계에는 사랑이 모자라기에
외로움에 등 떠밀려 이 외로움을 해소시켜줄 연애를 할 수 있는 사람을 찾아 나설 것이 아니라 그럴 땐 차라리 자기 자신을 돌아보는 시간을 가질 수 있었으면 좋겠다. 운동을 하고 좋아하는 사람들을 만나고 사랑하는 일들을 열심히 해나가고 스스로를 그렇게 가꾸다 보면 어느 순간 외로움 같은 건 생각도 나지 않을 거다. 자신이 좋아하는 일들로 외로움을 잊으라는 의미가 아니다. 그렇게 어느 순간 외로움 같은 건 사라지고 외로워서 연애가 하고 싶은 순간이 지나가고 나면 전혀 외롭지 않아도 외로움을 달랠 필요 같은 것도 없다고 해도 함께 하고 싶은 사람이 분명 생길 것이다. 전혀 외롭지 않고 혼자만으로도 충분하지만 이 사람이라면 함께 하고 싶다고 생각되는 그런 사람. 함께 있으면 더 성장할 수 있을 것 같은 그런 사람. 함께인 것만으로 순간순간을 값어치 있게 만들어줄 수 있을 것 같은 그런 사람. 그런 사람과 사랑을 시작할 때 비로소 참을 수 없이 가벼웠던 연애가 아닌 기꺼이 감당하고 싶은 책임감을 기분 좋게 느낄 수 있을 것이다. 그 책임감이 나를 옥죄한다고만 생각했는데 그것이 아니라는 걸 알 수 있게 될 것이다. 연애는 책임과 희생의 연속일지도 모른다. 그래서 때로는 그것들로부터 고개를 돌리고 가볍게만 하고 싶기도 하다. 하지만 진짜 좋은 사람을 만나게 되면 그 책임과 희생은 전혀 나쁜 것들이 아니었음을 알 수 있게 된다. 그 희생만큼, 그 책임만큼 나에게 행복으로 돌아오게 되니까. 책임과 희생 끝에 함께 누릴 수 있는 행복들이 찾아온다는 걸 깨닫게 되니까. 언젠가 당신에게도 기분 좋은 책임감이 뒤따라오는 사람이 생길 것이다. 그러니 순간의 외로움에 지기보단 그 순간을 위해 지금의 당신을 열심히 성장시킬 수 있었으면 좋겠다. 눈앞의 외로움보다 나중에 행복이 분명 더 클 거다. 내가 꿈에 그리던 사람은 내가 그런 사람이 됐을 때 곁에 온다. 좋은 사람이 되자 나에게 좋은 사람이 오도록. 좋은 인연이라는 게 가만히 있는다고 나에게 운명처럼 생기는 것은 아니라고 믿는다. 지금껏 상처받아온 건 어딘가에 좋은 인연이 있고 그 사람이 아직 오지 않은 것 뿐이라고 생각하지도 않는다. 내가 아직 그만큼의 준비가 안 된 것이다. 애초에 그렇게 모나게 생겨먹었다는 그런 뜻이 아니다. 나 또한 사람이기 때문에 불완전하다. 실수를 하고 서툴다. 그렇기 때문에 그 모든 과정들을 통해서 점점 성장해 가는 것이다. 단점을 보완하고 실수를 바로 잡아가는 것이다.
내가 함께하고 싶은 인연을 구체적으로, 그리고 나 또한 그에 어울리는 사람으로 스스로를 가꾸어 나가자. 여러 번 사랑에 실패했지만 그것은 사랑에 실패한 것이 아니라 앞으로 내가 만날, 내가 꿈에 그리던 사람을 만나기 위해서, 그런 인연을 만날 수 있는 자격을 갖기 위해서 나의 모자란 점들이 무엇인지 깨달아갈 수 있게 해준 과정들이라고 믿는다. 노력 없이 얻어지는 건 없다. 좋아하는 옷을 찾는 것에만 있어서도 나와 어울리는 색을 알고, 잘못 산 옷을 아까워하며 옷장 구석에 놓아놓기도 하고, 그 끝에 찾은 나를 위해 만들어진 것만 같은 옷을 찾아 기뻐하지 않던가. 하물며 근데 평생을 함께하고 싶을 만큼 좋은 인연을 찾는 일은 얼마나 어려울까. 좋은 사람이 되자. 막연하게 좋은 사람이 되고 싶다는 뜻이 아니다. 내가 원하는 그런 인연이 기꺼이 머물러도 될 그런 사람이 되자는 뜻이다. 좋은 사람이 나에게 왔을 때 내가 좋은 사람이 아니라면 평생에 단 한 번뿐인 인연을 놓치는 바보 같은 짓을 해버릴지도 모르는 거니까. 막연하게 바라기만 하는 사람보다 구체적으로 이루어낼 수 있는 사람이 되자. 기회는 날 찾아오는 게 아니라 내가 만드는 것이니까. 누군가를 이해한다는 건 더 강해진다는 것. 누군가를 이해한다는 건 참 힘든 일이다. 이해를 한다는 건 사실 나와는 맞지 않는 것들을 견뎌내겠다는 뜻이니까. 예를 들어보자. 서운한 게 있어도 그것을 참고 넘어가는 사람과 서운한 일이 생기면 즉각적으로 이야기하는 사람이 관계를 형성하게 되면 서로 불편한 일이 생길 것이다. 서운함을 참는 것이 습관이 된 사람의 입장에서는 왜 이렇게 사소한 것 하나하나 표현을 하는 걸까? 그냥 넘어갈 수도 있는 것 아닐까? 라는 생각이 들 수도 있다. 원래 본인의 가치관과는 맞지 않기에 쉽게 이해하기 어렵다. 서운한 걸 매번 말하는 사람의 입장에서는 또 다르다. 나는 그때그때 느껴지는 감정들을 서로 이야기함으로써 더 관계가 돈독해질 수 있다고 생각하는 건데, 매번 속으로 삼키며 넘어가는 상대방이 이해가 가지 않을 것이다. 물론 옳고 그름은 없다. 그저 각자의 스타일 차이일 뿐. 물론 처음부터 나와 딱 맞는 사람을 만나는 게 제일 좋겠지만, 애석하게도 퍼즐 조각 맞추듯이 나와 딱 맞는 사람을 만나는 일은 하늘의 별 따기만큼 힘들다. 그렇기 때문에 나와 다른 상대방을 이해하며 살아가는 거고. 그런데 또 누군가를 막연하게 이해한다는 건 어렵다. 불편함을 일으키기도 하는 상대방의 모습을
이해하고 받아들이는 게 상대방의 비위를 맞추는 일처럼 여겨질 수도 있겠다. 또 자칫 자존심이 상한다고 느껴질 수도 있다. 하지만 내가 하고 싶은 말은 이해를 한다는 건 사실 자존심이 상하는 일이 아니라 오히려 더 멋진 일이라는 것이다. 누군가를 이해한다는 건 더 큰 마음의 힘이 있기에 가능하다. 자신의 가치관과는 맞지 않는다고 해도 받아들이고 상대방의 마음을 헤아리고 그에 맞춰주는 것. 아무나 할 수 있는 일이 아니다. 나와 맞지 않은 사람을 이해하는 것은 나를 더 강한 마음의 힘을 가진 사람으로 만들어준다. 누군가를 이해하는 일에 인색해지지 말자. 기꺼이 이해하는 사람이 될수록 더 강한 사람이 될 것이다. 그리고 누군가를 이해했던 만큼 성숙해진다. 성숙해진 만큼 더 좋은 사람들을 만나게 된다. 당신만큼 강한 마음의 힘으로 당신을 이해해줄 그런 사람. 연애를 많이 겪을수록 멈칫거리게 되는 이유. 나이를 먹을수록 연애가 힘들어지는 이유는 심플하다. 이미 여러 번의 연애를 통해 겪은 경험값을 통해 누굴 만나든 다를 것이 없다는 결론을 스스로 내렸기 때문이다. 속된 말로 이놈이나 그놈이나 거기서 거기다 라고 말하기도 한다. 누구를 만나도 연애는 매번 거기서 거기였으며 결국엔 늘 끝을 맞이했을 뿐이다. 더 이상 새로운 누군가를 만나 알아가는 시간을 가지는 것도 비슷할 뿐인 연애를 하는 것도 그 끝에 결국 이별하는 것도 전부 지겨워져 버린 것이다. 사실 사랑받고 싶지 않은 건 아닐 텐데, 사랑하고 싶지 않은 건 아닐 텐데, 매번 영원할 것처럼 시작된 사랑이 그렇게 허무하게 끝나버리는 게 힘들어진 것일 텐데, 어렸을 때에는 무슨 사랑이든 과감하게 했으면 그만이지만 나이가 먹음에 따라 그렇게 사랑이 시작하고 끝나고를 반복하는 게 의구심이 든 것일 텐데, 어렸을 때의 그 과감함을 잃어버린 당신은 걱정이 앞서 사랑에 빠지는 것이 더 두려워졌을지도 모른다. 하지만 누구를 만나든 거기서 거기라며 스스로를 합리화하고 있지만 사실은 시간이 갈수록 외로워져 가고 있을지도 모른다. 누구를 만나도 거기서 거기인 것이 아니다. 지금까지 겪어온 사랑의 끝이 좋지 않았을 뿐. 하지만 어딘가에 반드시 지금까지 겪어왔던 사랑과는 다르게 굳건하게 옆자리를 지켜줄 사랑이 있다. 그런데 그렇게 마음의 문을 닫고 있으면
그 사랑마저 찾아왔는지도 모르게 당신의 곁을 스쳐 지나갈 줄도 모른다. 언젠가는 반드시 사랑이 찾아온다는 믿음을 가지고 닫은 마음의 문을 열 수 있으면 좋겠다. 어린 시절 지녔던 그 과감함. 나이가 먹음에 따라 잃어버렸지만 다시 되돌아가보자. 이놈이 저놈이고 저놈이 이놈일 수도 있겠지만 알게 모르게 매번 사랑은 사실 다른 매력으로 다가왔고 삶의 어떤 의미 같은 걸 가져다 주었다. 이별이 두렵겠지만 두려움 없이 얻을 수 있는 건 없다. 사랑을 두려워하지 말고 움츠러든 나의 모습을 두려워했으면 좋겠다. 사랑이 끝나고 울어봤다면 이별의 고통은 정말 크다. 한 사람과 함께했던 기억들이 날 괴롭히기도 하고 내 일상을 챙겨주던 사람, 잠은 잘 잤는지, 밥은 먹었는지, 어디 아프지는 않는지, 작은 일상부터 커다란 인생의 신호들까지도 함께 공유하던 그런 사람이 사라졌기 때문에 생기는 삶의 크나큰 공백이 나를 아프게 한다. 함께 먹던 밥을 혼자 먹는 건 밥을 먹는 것이 아니라 외로움을 먹는 일과도 같다. 함께 걷던 거리를 혼자 걷는 일은 추억 속을 걷는 길이기도 하다. 이별은 그렇게 많은 것들을 바꾼다. 이별의 고통은 그저 한 사람이 내 인생에서 사라졌음을 의미하지만은 않는다. 그처럼 많은 것들이 변하기 때문에 단순하게 그 사람을 만나기 전의 삶으로 돌아가는 것이 아니라 그 사람으로부터 익숙해진 내 삶을 혼자가 익숙한 삶으로 적응해야 하는 크나큰 고통을 의미한다. 모두가 이별 후에 죽을 만큼 아파하는 이유다. 이별에 아파하는 이들에게 말하고 싶다. 그 고통 때문에 죽을 만큼 힘들겠지만, 나 자신을 잃어버릴 만큼 아프겠지만, 그래도 스스로를 놓지 않았으면 좋겠다고. 누군가의 연인이었던 자기 자신에게만 그래도 그 사람의 애인이었기 전에 나는 나 그 자체였다고. 사랑했던 그 사람이 아무리 소중하다지만 그 소중한 사람보다 소중한 것이 바로 자기 자신이라고. 소중한 사람을 잃은 고통에 너무 아프겠지만 그보다 소중한 자신이 그렇게 많이 아파서는 안 된다고 말이다. 이별의 고통을 완벽하게 이겨낼 수 있는 방법 같은 건 없을 것이다. 이 글을 읽는다고 아팠던 마음이 마법처럼 치유되고 괜찮아질 일도 없을 것이다. 하지만 그 소중한 사람을 잃은 고통이 크다는 걸 알고 있다고 해도 그 소중한 사람보다 더 소중한 나 자신을 잃으면 안 된다는 것을 깨닫기 바란다. 어떤 고통의 순간이 와도
외로운 순간이 와도, 모두가 나에게 등을 돌려도, 평생을 함께할 것 같았던 사람이 곁을 떠나도 나 자신은 언제까지나 내 곁에 남아있어 줄 것이고 내 편이 돼줘야 할 것이다. 많은 것을 잃었겠지만 모든 것을 잃지는 않았다. 꽃이 바싹 말라도 아름다운 이유 또한 그것 때문이다. 사랑이 곁을 떠남으로써 옆자리는 허전하고 공허하겠지만 지나온 시간만큼 추억이라는 이름의 아름다운 조각들이 생겨났다. 고통스럽지만 동시에 떠올리는 것만으로 미소가 나오게 하는 그런 기억들. 시간이 해결해주지는 않을 것이다. 대신 시간이 흐름에 따라 아팠던 만큼 성장한 당신이 거기에 있다. 이별의 아픔만 남았다고 생각했는데 성장한 나 또한 있다. 성장한 만큼 괜찮아진다. 그리고 그 무렵 새로운 사랑이 찾아온다. 당신이 자란 만큼 더 성숙한 사랑과 함께.